สบายดีพี่น้องเนาะ มาพ้อกันอีกคือเก่า มาหาไต่เขียดพี่น้องเอ้ย กับทีมงาน ฝนตกก็บ่ค่อยแฮงปานใดพี่น้องเอ้ย ก็เลยมาลองเบิ่งเนาะ ว่าสิหมานบ่ เสียงฮ้องก็บ่ค่อยหลายปานใดพี่น้องเอ้ย ลุยต่อพี่น้อง ค่อนข้างจะมืดแน่เนาะ มอดโลดไผเอง เนี่ย บ่อนหั่น เดี๋ยวเห็นมันโลดนะ นี่ แถวนี้ นี่ นี่ แถวนี้ ดู ตัวใหญ่เลยนี่ คักเด้มันดี เอิ้ง สิพามาเบิ่ง บ่อนมันฮ้องนี่ ต้องเจอมันแท้ นี่ พ้ออีกแล้ว โตใหญ่เลยพี่น้องเอ้ย เนาะ จะเป็นเขียดอันขาค่ำพี่น้อง โตใหญ่เลย ใหญ่สุดพี่น้อง จะเป็นตัวผู้เนาะ ค่อนข้างมันจะลงต่ำบวก แคมทางพี่น้องเอ้ย เป็นฮอยรถไปไถไฮ่ไถนาพี่น้องเอ้ย ส่วนหลายมันจะฮ้องอยู่ป่าเนาะ นี่พี่น้องเอ้ย เห็นแล้วนี่ เห็นแจ้งเลย กำลังสิฮ้องพี่น้องเอ้ย เห็นแจ้งคัก ได้เรื่องเลยพี่น้องเอ้ย กำลังสิฮ้องเนาะ ใหญ่เลยพี่น้อง เขียดอันนี้ใหญ่เนาะ โตหลายๆ จะเป็นเขียดขาค่ำพี่น้อง ทางนี้จะเป็นอันผีป่าช้าพี่น้อง มันฮ้องอยู่แคมผีป่าช้าเนาะ เครื่องของเต็มที่พี่น้องเอ้ย ค่อนข้างจะบ่เห็นแน่ เขาเจ้าเพิ่นปะพี่น้องเอ้ย แต่ว่าบ่าวหวังก็มาสองคนพี่น้อง เขา เจ้าเพิ่นเนาะ ถ้าว่าผู้เดียวนี่ โอ้ย ก็บ่กล้าปานใดพี่น้อง เจออีกแล้วพี่น้อง อ้อ ตัวนี้แฮงคักเลย หน่วยคักเลยพี่น้องเอ้ย ตัวหลาย เขียดคาคำพี่น้องเอ้ย โอ้ย สุดยอดเลย เนี่ยต่อ เพราะว่ามันค่อนข้างจะหลีอยู่เว้ย อยู่ตามป่าหญ้านี่ จำได้จำหนึ่งเราอาจจะบ่เห็นมันเนาะ อยู่แคมป่าคักดีพี่น้อง เจออีกเลยพี่น้อง อย่างนี้เลยตัวนี้ อยู่แบบบ่ติ่งเลย เฮ็ดเหยื่อเบ็ดพี่น้องเอ้ย พอดีงามเลยนี่ มันจะหายากแน่ เขียดรุ่นนี้ ตัวนี้จะเป็นเขียดน้อยพี่น้อง จะเป็นอันต่างอีกรุ่นเนาะ น้อยสุดพี่น้องเอ้ย เขียดนี่